감사합니다. 네, 정식으로 다시 한번 인사드리겠습니다. 다나다나, 밝은 다나. 오늘은 미치겠네 김다나로 인사드리겠습니다. 여러분, 안녕하세요! 야, 정말 여기가 뜨겁습니다. 우리 울주 인조이 콘서트 다시 한번 진심으로 축하드리고요. 무엇보다 저를 너무너무 사랑해주시는 우리 울주에 계신 모든 분들과, 그리고 우리 다나와 팬님들과, 그리고 너무나 제가 좋아하는 동료분, 가수분들의 팬분들이 너무 많이 와주셨어요. 또 미치겠네 작곡가이기도 합니다. 우리 박서진 씨 팬클럽 안녕하세요. 네, 제 노래를 만들어주신 명곡의 작곡가님, 네, 우리 가수님이시죠. 네, 우리 서진 씨. 네, 그리고 제가 너무너무 사랑하는 우리 마이진 씨, 또 팬클럽. 저쪽에 계시는구나. 안녕하세요. 네, 그리고 제가 우리 상호상민 선배님을 너무너무 존경하는데 그분들까지도 오셨더라고요. 다시 한번 감사드리고, 우리 울주를 위해서 빛나게, 힘나게, 항상 건강하게, 힘나게 해주시는 우리 이순걸 군수님과 함께 해주신 내빈분들과 모든 팬분들께 진심으로 감사드립니다. 감사합니다. 네, 두 번째 곡으로 조금 더 우리 축제의 흥을 올리기 위해서 오늘은 달려라 캔디보다 EDM 버전의 자기야 노래 준비했습니다. 함께 즐길 준비 되셨나요? 자, 되신 분들 박수와 함성!
너무 감사드립니다. 네, 함께 즐겨주시고 우리 일주일 인조이 콘서트에서 이렇게 앵콜 해주시고 다시 한번 너무 감사드립니다. 네, 많이 더우시죠? 네, 더운 만큼 또 여러분의 이 뜨거운 열기로 더위를 또 날려버릴 수 있기 때문에 네, 오늘 멋진 가수분들 뒤쪽에 많이 계시니까 더욱더 즐겨주시고요. 다나는 앵콜곡 띄워드리고 인사드리겠습니다. 근데 이름이 뭐라고요? 아, 왼쪽이 잘 안 들리네. 이름이 뭐라고요? 그렇죠. 이름 외치신 분들 다나는 이름 따라갑니다. 다나 노래 듣고 아픈데 다나 하시고 다나 이름 외치신 분들 로또 당첨되시고 가정 평안하시고 돈도 많이 버시고 네. 네, 모두 좋은 일 함께 하시길 다시 한번 기원 드리면서 저는 마지막 곡 띄워드리겠습니다. 여러분 지금까지 김다나였습니다. 흘렁흘렁대는 수락도 연락선을 타고 가는 울렁대와 뱃머리로 신이 나서 트위스트 아름다운 울렁도 붉게 피어나는 동백꽃잎처럼 알겠습니다. 둘이 먹다가 하나 죽어도 버리는 것만도 그렇지. 흘렁흘렁대는 저녁 가수 오징어가 분명히 되실까요? 물기송이 어서와요 트위스트 나무를 날아가세요. 나무를 날아가세요. 자, 뒤쪽에 서 계신 분들 저랑 같이 흔드실 준비! 흔들어주세요! 너라는 샤스 말 없는 이 사람이 어쩐지 나를 좋아 어쩐지 맘에 들어 미라는 아니지만 씩씩한 생긴 그니가 나를 좋아 어쩐지 맘에 들어 나는 좋아. 자, 어쩐지 마음에 들어. 어쩐지 마음에 들어. 우리 최고의 도시 울주에서 함께하는 울주 인조이 콘서트 앞으로도 대박나요. 한 번 더 박수 함성. 잊지 못해 샹하이 트위스트 나팔 발치며 뻥집을 누리고 즐거움 속에 사랑의 트위스트 다같이 샹하이 트위스트 주면서 난 생청량으로 만나고 다섯 번의 샹하이 주면서 온 동네를 주르르 잡아도 사랑했던 모든 사람들 잊지 못할 추억의 트위스트 잊지 못할 울주에 계신 분들을 진심으로